보온 가방이 들어가 있어. 그 안에 보온 가방이 있어? 있어. 진짜? 응. 냄새 어때? 그거? 완전 죽이지. 문을 열어라. 용기야. 용기야. 아이고 좋아. 저 쿠키. 이게 무슨 일이죠? 어때? 맛있어? 녹차 맛이 강해? 그냥 녹차 깎아야? 근데 하려고. 되게 신기하게 생겼다. 게임을 시작하지. 예. 쟤 뭐야? 처음 본 애가 있어. 오, 벗어, 벗어. 응. 죽었어. 달달하대? 이거 달달한 거는 내 거? 어. 내 거는 진하고 달콤하고 없네. 아? 내 거는 진하고 달콤하고 어.
마형 있다, 마형. 마형. 마형 보러 가자. 어땠어? 재밌었어. 재밌었어? 어. 지루하지 않고? 어. 또 볼 의향 있어? 응? 두 번? 딱? 한번 내지 두 번. 마형 봤을 때 어땠어? 좋았어. 좋았어? 어. 끝?
생일만 있어? 생일 있어? 생일 있어? 이거야. 뭐야? 우와, 이거 되게 귀엽게 생겼다. 그치? 어. 또 있어. 또 찾아봐. 빨리 찾아. 아, 그런 데도 안 숨겨놨지. 냉장고 가봐, 냉장고. 냉장고 가봐, 냉장고. 뭐야? 뭐야? 이게 뭐야? 열어봐. 너 언제 했어 이걸 또? 빨리 닫아봐. 야, 앉아. 야, 앉아서 뜯어. 엄마랑 이거 만들었어? 얘 오늘 기특했다니까. 큰일 했어. 이거 만드는 2시간 넘게. 응. 잤어? 잤어. 와. 와. 와, 여보 이거 짱인데? 짱이야? 응. 와. 이거 어떻게 한 거지? 이거 어떻게? 열기만 할 줄 알고 닫을 줄 몰라? 여기 이렇게 꽂아. 여기도 꽂고. 그럼 닫히는 거야. 어때? 완전 여보 최고인데? 최고. 어때요? 마음에 들어? 하트? 하트 쌍하트? 더 쌍하트. 아이고 우리 이렇게 궁금해. 열려라 참기. 아 여기도 있네. 완전 아빠 스타일. 열렸도다 나온다도다 민기 궁금하도다. 넘기야 넘기야. 털 빠진다 야 이거. 오. 뜯으면 안 돼, 민기야. 뜯는 거 아니야, 민기. 뜯는 거 아니야. 아니야. 뜯는 거 아니야. 엄마 울 거야. 엄마 울지도 몰라. 애기 배가 고픈가 봐요. 밥 먹고 주무신 분, 애기 배가 고픈가 봐요. 자꾸 이거 뜯으려고 그래. 아니야, 뜯는 거 아니야. 오, 먹고 밥안 쪘거든. 깎아 먹고 주무신 분. 뭐가? 배고파? 뭐가? 맘만 먹을 거야? 좋네. 막 떨어져. 일로 와봐. 이렇게 일로 와봐. 우리 집에 좀 트리다운 큰 트리가 생겼어. 그지? 응. 우리 집에 털쟁이 아니냐 벌써. 됐다. 나중에 양말 걸어. 민기야, 너는 깎아달라고. 네가 제일 많이 깎아.
뭐? 밥 먹을 거야? 맞나? 밥 좀 줘, 애기. 근데 이쁘지?